สบายดีวัยรุ่น เอ้า กุญแจรถเขาอยู่ไส ยังอยู่รถบ่ สบายดีเนาะ เอากลับมาเฮ็ดคลิปแบบ เฮ็ดแล้วก็มีเวลาเฮ็ด บ่มีเวลาก็บ่เฮ็ดเนาะ ก็เข้าใจกันเนาะ เฮาบ่มีเวลาหั้นนะ ดนๆ เทื่อนึงเว้านี่ก็บ่ค่อยโอเค สภาพรถถือว่ายังคือเก่าเนาะ แต่ว่าบ่ได้ล้าง บ่ได้ล้าง นี่ บ่คือเก่าก็คือปอกคันเร่งเนาะ ถืกลัก นี่ ขนาดจอดไว้อยู่เฮือน ยังมีคนมาลัก มันของแท้หั้นนะ ของอ้ายวันอะไหล่แต่ง นี่ ประมาณนี้เนาะ สติกเกอร์อิหยังต่างๆ ยังคือเก่า เฮาบ่ได้อัปเดตอิหยัง เพราะว่าเฮาจอดปะ บ่ได้ขี่ นี่ ประมาณนี้เนาะ เอา เดี๋ยวเฮาสิขี่เมือจากท่งนา ไปเบิ่งนาเนาะ บางอย่างไปเบิ่งนา นาก็ฝนบ่ตกบ่มีน้ำ ก็สิค่ำแหละ ไป เดี๋ยวเฮาขออนุญาตกลับกัน เดี๋ยวมาฟังเสียงกันก่อน เฮ้ย เลข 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 เสียงก็ท่อเดิม มันก็คือเก่าหั่นแหละ บ่ได้เฮ็ดอิหยังเนาะ ทรงก็ทรงเซงยังคือเก่า ทรงเซง ประมาณนี้ เสียงกรองเลส นี่กรองเลส กรองเลสสั้น กรองเลสยาว แต่ว่าเขาตัด ท่อนี่เฮาบ่ได้ใส่ท่อดังดนแล้วเนาะ เพราะว่าบ่มีเงิน ก็สิใส่ท่อเดิมไปก่อน หลบผีจ่าไปก่อน ช่วงนี้จ่ามันระบาดเนาะ ลูกพี่ ลูกพี่ เจ้าถิ่น เจ้าถิ่นมันระบาด ควันออกท่อ ไอ้คิด ควันออกท่อ หยุด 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 ไอ้คิด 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 ควันออกท่อ บอกผิดตัวอย่า เอาไป ตอนมาเฮาก็ถ่ายอยู่ แต่ว่าถ่ายคูณ 1 ก็เลยมุมบ่ค่อยได้ ตัวจับกล้องเฮาก็บ่ดี ทรงเซ็งจังแกนคือเก่า อุ้ย ติดเสื้อ ที่ 29 นี่ว่าจะไปออกทริปกับบังดาวเนาะ บังดาวพาไป เฮาสิไปกับน้องๆ แหละ บ่ค่อยได้ออกทริปนำหมู่ดอกเฮานี่ ว่าเฮาบ่มีหมู่ ไป มุมกล้องบ่โอเคกะขออภัยเนาะ ทาง โอ้ ทางนี่บ่ดีเลย ทางตื้อๆ ทาง โอ้ เบิ่งทางนี่นะ บ่อยากขี่เลย ขี่ไวกะย้านเนาะ เพราะทางก็บ่ดี ทางโคตรเหี้ยเลย ทางบ้านกู เบิ่งทางบ้านกู ฮอดแล้ว โอ้ กินแล้วติ กินแน่